วัสดีครับ พันธุ์ศักดิ์วิถีอีสานครับผม สวัสดีครับ ลุงอาวิถีอีสานครับผม สวัสดีครับ ป้าตาวิถีอีสานครับผม สวัสดีครับ ลุงเขียววิถีอีสานครับผม ครับพี่น้องครับ สวัสดีพ่อแม่พี่น้องสู่ผู้ทุกคนนะครับเนาะ ครับผม ครับพี่น้องครับผมครับ สำหรับคลิปนี้พี่น้องทางช่องภาษาเขาก็มาหาอยู่หากิน โอ้ย พี่น้องเอ้ย มื้อนี้เกือบครบทีม ครบทีม ขาดลุงฝนแน่ พ่อสมบูรณ์แน่ มื้อนี้บ่ได้มานำเนาะภาษาเนาะ มา โอ้ย พี่น้องครับ ครับ มื้อนี้กำลังพากันเฮ็ดหยังดูนี่ มาหากินแลง พาพ่อเฒ่ามาหาปลากินแลง โอ้ สิมาลากแหแก้แหเลย ไปปน เฮ้ย เออ หลังจากที่ว่าลากสายแหหลายรอบหลายเที่ยวมาแฮงแล้ว วันนี้สิมาลากแหมื้อนี้ โอ้ย มื้อนี้บ่ได้หว่านแห เออ เพิ่นบ่ได้หว่านได้ตึกตัวนี้แม่ ที่ลากเอา ลากเอาเลย แก้เอาเลย พี่น้องอัน พี่น้องเคยเห็นบ่ เออ จังหวะเบิ่งนำกัน เอาพี่น้องครับ เบิ่งวิธีการนำกันพี่น้องครับ วันนี้เฮาเฮ็ดจังได๋ครับ ภาษาวันนี้เบิ่งกันนะพี่น้องครับ เอามาบัดนี้ โอ้ พี่น้องครับผมครับ ไปสิพากันลากแหเพิ่นว่าพี่น้องเอ้ย ไปเอา เอา เบิ่งพี่น้องครับ โอ้ย ห้วย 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 ค่อยๆ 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 เอาพี่น้องครับผมครับ วิธีการพี่น้องครับ อันนี้เฮาก็จะเป็นการเฮ็ดเป็นแบบใดพ่อตา ไอ้ลุงงาก เฮาสิแบบใดก่อนนี่ นี่ละ เฮ็ดแบบนี้ละ เฮาสิเฮ็ดเป็นปาก เป็นปากอ่าว เป็นปากอ่าวไปเลย แต่ว่าลุงอากต้องจูๆ ฝั่งเด้ จูๆ ฝั่งเลย เพราะว่าปลาปกติอยากอยู่ฝั่งเนาะ ภาษาเนาะ แม่น มันอยู่นำฝั่งสิล่ะ ค่อยๆ ไปเอา จับยงนำนี่ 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 นี่ยงนี่ นี่ยงสิ ถ้ามันต่ำนี่ต้องฟ้าววางแหปึ๊บเลยเนาะลุงเขียวเนาะ แล้วก็พากัน นี่ยงแบบนี้ ทั้งหลังเขาลุงเขียวจะเข้าประกบเลยพี่น้องครับผม ค่อยๆ ไป ป๊าด เสียงปลาแปน โอ้ย ลุงอากไล่ทั้งข้างนี่ให้มันเข้าแหว เอาดากไล่อยู่ เหมือนจุๆ ไปพี่น้องครับผมครับ เอา ค่อยๆ ไป ถ้ามันต่ำนี่บ่รู้จักดิ เอาสิ เอาแบบนี้ละ เอาพี่น้องครับผม บัดนี้เอานี่ละ โอ้ พี่น้องครับผมครับ เป็นภูมิปัญญาอันชาญฉลาดพี่น้องเอ้ย บัดนี้เฮา นี่เอา ค่อยๆ พี่น้องครับนี่ แปนมาคักเลยทางฝั่งนี่ เออ ทางนี้ก็ แสดงว่าปลาอยู่รอบฝั่งตัวนี้เนาะ เออ เอาพี่น้องเอาเดี๋ยวเฮา ครับ เอา เฮ้ย เบิ่งนำกันพี่น้องครับ เป็นภูมิปัญญาอีกแบบหนึ่งเนาะลุงอากเนาะ สำหรับการหาปลาแบบนี้เนาะ เอาต้องค่อยๆ พี่น้องครับ ครับ ปลาต่ำมันสิได้ฮู้ มันสิได้ฮู้สึกดี ปลาต่ำเขานี่ ปวดปลาบัก 3 โลเขานี่ละ โอ้ บอกคักว่าแน่เนาะพี่น้องเอ้ย เบิ่งนำกันพี่น้องครับ มื้อนี้ว่าจะหมานบ่ สำหรับวิธีการแบบนี้เพิ่นว่าหยังก่อน ลากแหบ่ครับแบบนี้เหรอ มันต้องซูนเหรอเนี่ย นี่มันปัญหาอยู่นี่แหละ มัน บ่เป็นหยัง ปลาบัวนี่แหละปัญหา เลย ไปเลย บัวทำนี่แหบ่ย่าน นี่ มุ้ย เบิ่งพี่น้องครับ ปลามันอยากแตกขึ้นเป็นโฮงทานเนาะ ภาษาเนาะ ครับผม เพราะว่าฝนเริ่มตกเริ่มหยังพี่น้องครับ ปูปลานาเหนียวกับเบิ้นไปน้ำท่วมน้ำทาไปพี่น้องเอ้ย ช่วงนี้ก็ได้ ได้ไปกี่ โอ้ย ระวังเด้อ ภาษาเอ้ย ไหม้ไหม หอยเห็นไหม โอ้ย หอยไหลไหม โอ้ย ไหม้ทางหลัง ไหม้ทางหลัง ภาษา คือพวกแกงกันเทิงวะ เดี๋ยวลุงอากทานเนี่ย ทานเนี่ย โอ้ย ไหม้ก็พอไหม้ให้เขา โอ้ย ไปหอดซ้ำใดซ้ำหนึ่งงุ้มเลย แหงแหงอยากขาดอยู่พี่น้องครับ โอ้ย ไปเรื่อยก็มันคือยังบ่ได้ตำสั่น อ๋อ มันบ่ตับดีดับเลย บ่คือจังน้ำจืดดิ ที่ บ่ตักดิ ปลามันคือบ่ซูนวะ นั่นเห็นบ่ไฟบุ้ม เห็นบ่พุ่นน่ะ เอา พุ่นน่ะเห็นบ่ไฟอะ ไฟเปีย เออ มาสักคน ขึ้นมาเปีย มาสักคน มาสักคน มา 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 ตัวน้อยๆ ไหม้ ตัวลุงอากว่า ลุงอากเนาะ แม่น เล็กๆ ไหม้พี่น้องครับ ใหญ่ๆ ทำพี่น้องเอ้ย ปลาคือบ่หลุดหลัดน้ำมันนี่วะ วางเลย วางเลย เดี๋ยว เดี๋ยว มาจักหน่อยก่อน มันคือบ่ซูนวะ บ่ซูน บ่ซูนน้ำ บ่ซูน บ่คือน้ำคือเปีย บ่ไฟขึ้นบุ้มบุ้มเบื่อ เปีย ไฟติดแหวะ เออ อ๋อ ไปสักคนพี่น้องครับ ได้บ่น้อพี่น้องเอ้ย วิธีการแบบนี้นี่พี่น้องครับผมครับ วิธีการลากแหวะนี่พี่น้องครับ เอ้า เดี๋ยวจังอันนั้นนำกันพี่น้องครับ ติดตามไปเรื่อยพี่น้องครับ มื้อนี้เฮา เบิ่งไปก่อน ปลาคอมันน่าจะออกพุดพักบ้างอย่าง มันก็แล้วแต่จังหวะได้ลุงอ่ะเอ้ย ห่างที่เฮาแกะแงงกันยังได้เด้อเนาะ ภาษาเนาะ แม่น แกะเอาผ่าแหล่หรือว่าแกะแงงมา มันก็ยังต่ำก้นๆ อยู่ เอา พอวางก็จังวางตัว เอา วางงมก่อนนะพี่น้องครับ บัดนี้เฮา เอาบ้าเขาฟังเลยบ่นี่ บ่ ภาษา เอานี่ละ เอานี่ละ เอากลางๆ เลย เอามา เอามา ลากมาไกลปานนี้แม่พี่น้องครับ เบิ่งนำกันนะพี่น้องเอ้ย มื้อนี้ก็ได้ตัว โอ้ย เอาคือดีเนาะ ติ ต้องเน็กซะก่อนติ เน็กก่อนเลยไหม โอ้ย ถ้าบ่พ้อปลาสิบ่หลุดบ่น้อพี่น้องเอ้ย โอ้ย พอข้าแกงเฮ็ดจั่งใด ติ เอา เบิ่งนำกันซะนะพี่น้อง เอาแล้ว เอาแล้ว เป็นไงครับ ต้มลมบ่ต้มเหรอ พอดีๆ พองาม พอหาปลาดุกง่าย ๆ ต้มก็ได้ติ อุ้ย น้ำคือเย็นครับ ห่วย นี่พอดีเด้นี่ เป็นจั่งใดเดี๋ยวนี้หากะ 4 โมงนึงไหม เอา เอา มันสุดตัว พะเยนมันกินมันคักบ่ พะเยนย่างอยู่แม่ บ่จงไปถามเฮากินได้บ่ พะเยนย่างอยู่แม่ เฮายังบ่ได้พอ มันแบบบ่ได้ดอก พี่น้องครับ ปลาในน้ำแม่ ปลาเข็งปลายังถอดกระเจียวไปหมดเลย พะเยนย่าง มันย่างอยู่บ่ เอาบ่เอาไปยักตัวเลยแม่ บ่ย่างเลยว่าติ บ่ย่าง แล้วมาจอบในมือละ 3 โล 3 โล ไม่เอาจอบปลาดุกปลาคอไม่เอา เราสุดเนี่ยปลาเนาะ เราบ่ไปใส่มาใส่เนาะ เออ ปลาซิวบ่อนเราก็ถึงเนาะ ว่าได้ขึ้นมามันปลาคอปลาดุกดิ ปลาซิวบ่อน เอาพี่น้องเอ้ย เบิ่งนำกันก่อนเด้อพี่น้องเด้อ เอา เป็นจั่งใดล่ะพี่น้อง มีงักบ่ บ่งักจักตัว บ่มีเลยติเดี๋ยวนี้ มิดซี เอาลากไปแล้วพูดดีจักหน่อยพี่น้องไป ลากไปอีก ลากไปอีก ไป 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 พี่น้องครับ ไป ไป ใจเย็น ไป ใจเย็น ไป โอ้ย เปลี่ยนสีไป ปลาตัวบัก 3 โลเฮายังบ่ทันได้อยู่นะ เปลี่ยนตัว มันฝรั่งเนี่ย เปลี่ยนอีก เปลี่ยน บ่แม่น เปลี่ยนบ่ได้ เปลี่ยนบ่ได้ คู่ดีบ่ คัก คู่นี้ละมันสุดยอดแล้วเนี่ย คู่พวกเราลูกเขยนี่ คู่มหาบัลลัยพี่น้องครับผมครับ คู่พวกเราลูกเขยพวกเราพี่น้อง เอ้า ไป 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 ติดตาม ติดตามพี่น้องครับ เดี๋ยว เอาพี่น้องครับ ความพยายามอยู่ที่ไหน ความสำเร็จอยู่หั่นเนาะ ลุงเขียวเนาะ เนาะ อันลุงอากเนาะ แม่นครับผม โอ้ พี่น้องครับผมครับ บ่ยอมเพิ่นว่า บ่ยอม บ่ยอม คำบ่ได้กินสิเป็นจั่งใดพี่น้องครับ สิเรียกลูกเรียกเต้าเพิ่นกุ้มบ่เนาะ ลุงอากเจ้าดูนี่ ก็ยังว่า เฮ้ย บ่แม่นแนวเด้ ถ้าบ่ได้บ่ต้องกลับบ้านเด้อบัดนี้ นั่น เรียกลูกเรียกเมียบ่กุ้มได้ ถ้าบ่ได้บ่ต้องกลับบ้าน พ่อเฒ่า พ่อเฒ่าก็จนได้เว้าเลยเด้นี่ ตาย เฮ็ดดีๆ ทิศ เฮ็ดดีๆ เฮ็ดดีๆ ทิศเอ้ย ทิศเอ้ย เดี๋ยวๆ ทิศ เอ้ย อ๋อ พี่น้องครับ เฮาเบิ่งไปเรื่อย พี่น้องครับผม พี่น้องครับ เว้าเงินแท้ ปกติการล้างสิมันน่าจะต่ำตึงตังนี่นะเนาะ แม่น ยังมิดอยู่เพิ่นว่าพี่น้อง เอ้า ไปซะก่อน โอ้ย แต่บักหอย เอาหอยสิไปแน่ บักหอยสิไปแน่ เออ เอาหอยละ โอ้ย ได้บักหอยละ สิได้กินหอยละพี่น้องครับ มื้อนี้เราเบิ่งแล้ว คุณนะคุณ เอา เก็บเอาเด้อ พ่อทาเอ้ย หอยเฮา ใส่ หอย บ่ได้อย่างหนึ่งก็ต้องได้อย่างหนึ่งแหละพี่น้องครับ มื้อนี้ โอ้ย พี่น้อง ไปเรื่อยๆ ก่อน ตั้งนี่ก็หมื่น เพราะตั้งนี่ก่อน เป็นปลาต่ำวะ คือมันบืนออกให้หน้าเบิดบ่เหรอ เก็บไว้มันบืนขึ้น โอ้ย พี่น้องครับ ว่าไปตะเงิดตะงอดแท้เนาะ แต่ว่านี่พี่น้องครับ พื้นที่ไฮ่นาพี่น้องครับ ครับ ตั้งแต่ฝนตกลงมาน้ำมันกะคือว่าแหละพี่น้องครับ เถิงกันไปเบิดพี่น้องเอ้ย พูดเอา เฮ้ย มันเข้าฮูบ่เหรอ ปลามันโดดออก นี่ละปลา เดี๋ยวไป เอา ไปเบิ่งซะก่อนพี่น้อง อยู่จังซี่ละ มันบ่ไปใส่ดอกนาพี่น้องครับ มันยังบ่ได้ถือซื่อๆ ดอก เบิ่งไปซะก่อน เพราะว่าอาการหาไปแบบนี้ก็ถือว่าเป็นภูมิปัญญาอีกแบบหนึ่งเด้เนาะ มาซักเนาะ แบบภูมิปัญญา แต่โบราณโบราณเพิ่นก็ว่าบ้านพอได้อยู่ได้กินอยู่นะ เราหาไปนี่ก็ได้พี่น้องครับ การลากเอาก็ได้พี่น้องเอ้ย ว่าง่ายว่าแหนี่ใช้ได้หลายอย่างหลายแนว บ่แม่นแต่ใช้ตึกอย่างเดียวเด้พี่น้องครับ ใช้กัดปลาแน่ ลากปลาแน่ก็ได้เนาะลุงอากเนาะ หางไก่น้อยก็ได้ หางไก่น้อย โอ้ย พี่น้องเอ้ย หางงูเห่ายังหมัน อันนี้อันนี้ นี่ เอ้า เป็นไงนี่ โอ้ย จับมือเปล่าอ่ะ จับเต่าด้วยมือเปล่าเนี่ย เป็นไง เจ้าพี่น้องกันน่ะ เออ เป็นไงนี่ มีฮอดเต่าไหม เอาไปต้มป่นบ่หรือยังไง เออ ก็เดี๋ยวปลาไหนบ่เฒ่าเฮา เอาวะ ปล่อย เอาไปปล่อยบ่ เอาไปปล่อยเนาะ เอาไปปล่อยเนาะ อ๋อ พี่น้องเอ้ย บัดนี้เอาไป เฮ้ย ไปหาลิงเรียนมันเลี้ยงน้ำมันน่ะ ผู้บางคน แต่ว่าเว้าคือเว้าเต่านี่ สมัยแต่พ่อแต่แม่เพิ่นกินอยู่เด้ เพิ่นกินอยู่ แต่ว่าตอนนี้มันบ่อยากเลยพี่น้อง ครับผม บ่อยากเลย บ่อยากเลย คู่มื้อนี่มันเป็นสัตว์สงวน สัตว์คุ้มครองพี่น้องครับ ที่เฮาเห็นนะครับ บ่กิน บ่กิน มันบ่ได้ก็ปล่อยเขา ปล่อย ปล่อยพี่น้องครับผม เพราะว่ามันก็ต้องคุ้มครองไว้ลูกหลานเบิ่ง เพราะว่าเต่านี่เอาจริงแล้วเป็นสัตว์ที่มีอายุยืนยาวที่สุดในโลกเด้ อายุยืนยาวที่สุด ยืนยาว โอ้ จักว่าจักร้อย เต่าพันปี แล้ว แม่นครับผม เพราะฉะนั้นเราก็ต้องปล่อยมันพี่น้องครับ อีตนมัน เพราะว่ามันก็ไปบ่ได้เร็วได้หยัง ฉะนั้นนะ ให้พ่อเฒ่ากับลูกเขยอายุพันปีนะครับเด้อ ครับผม เอ อ ปล่อยไปแล้ว ปล่อยไปแล้ว ฮอดบ่เด้อ ฮอดอยู่ดอก พันปี เอาจัก 70 ซะ 70 80 ซะ โอ้ย เอายังหลายเถอะ อย่าไปอยู่เฮิงหลาย เป็นภาระลูกเต้า เป็นภาระ เป็นภาระผู้อื่นเด้ อยู่เฒ่าหลายพี่น้องเอ้ย พี่น้องครับ ไปเรื่อยๆ มันคือบ่ต่ำเมื่อกี้เดี๋ยวนี้ ยังวะ เดี๋ยว ไอ้ผู้น้ำมันบ่ทันได้สุดเนาะ เนี่ย ปลามันขึ้นหม่องนี้แล้วเนี่ย เนี่ย เฮ้ย นี่ ต่ำอยู่ ต่ำอยู่ เอาแม่ โอ้ ต่ำอยู่ ต่ำอยู่ เอาแม่ เอาแม่ ลงแม่ ต่ำอยู่ เอาลงเลย ลงเลย เอาแม่ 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 เอาแล้ว เอาแล้ว พี่น้องครับ บัดนี้ เฮ้า ต่ำอยู่ ต่ำแท้บ่ล่ะลุง ต่ำแท้ ต่ำแท้ คือแท้บัดนี้พี่น้องครับ ลุงอากว่าสิพอได้ป่นอยู่ละมา เพิ่นว่าพี่น้องเอ้ย เดี๋ยวค่อยจิกตีนเดี๋ยว เฮาจิกตีนซะก่อนติ อ๋อ มันบ่ได้เป็นการเห่า มันเป็นการ งู ตรงนี้กินก่อน อ๋อ พี่น้องครับ ลุ้นนำกันพี่น้องครับผมครับนี่ รอบที่สองพี่น้องเอ้ย ยังขี้ลากก็ได้พ่อปรุงยังไข่เนาะ มาทักเนาะ แม่น เพราะว่าพันทักกะถ่ากินอยู่เฮือนอยู่พี่น้องเอ้ย พันทักกะว่าอยากกินต้มปลาเด้ อีพ่อว่าซั่นว่า เอา ลองเบิ่ง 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 เป็นไง ชิมๆ อย่างต่ำสิเดียว ว้าย คือมันสิบืนให้ออกแล้วบ่ ต่ำแฮงบ่ลุงอัดวะนี่ ต่ำแฮงอยู่ดิ ห่วย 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 หายดีเด้ มันอยากมีตมพี่น้องเอ้ย ใช้เวลาจักหน่อยพี่น้องครับผมครับ การหาปลาอยู่นี่ต้องใจเย็นๆ เด้ เนาะ มาทางเนาะ แม่นครับ โอ้ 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 โอ้ย อิหยังล่ะ เอ้า บักหอยครับ โอ้ย หมานแต่ปลาป้อมพี่น้องเอ้ยบัดนี้ หอยไปซะก่อน เอาเบิ่งนำกันไปยาวๆ พี่น้องครับ มื้อนี้พี่น้อง เบิ่งยาวๆ ไปนำกันครับผม เพราะว่าการมาหากันคือว่าอะไรพี่น้องครับ แล้วแต่จังหวะพี่น้องเอ้ย ได้ก็จังว่าหมานพี่น้องครับ ก็มีได้แน่บ่ได้แน่เนาะ โอ้ยเนาะ ลุงอากเนาะ ตามมึงคักแล้วนะนี่ โอ้ย พี่น้องครับ อันนี้ไหม เอา หาทั่วอยู่บ่เดี๋ยวนี้ โอ้ย สิบ่ได้ลุ้นออกต่อไปต่อบ่น้อยเนาะ บ่ทุนบ่หยังจักหน่อยเนาะ ไป ไป ไปอีก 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 เสียเวลาพี่น้อง พอได้ป่นจักหน่อยใครอยู่ดิ มันบ่ได้ก็บ่ได้ตัวพี่น้องครับ มื้อมาหาคือว่าล่ะพี่น้องเอ้ย มันมีมื้อได้มื้อบ่ได้ ป่นสิได้อันบักหอยเชอรี่บ่ไปป่นไหม มันยังขี้ไล่ก็ได้หอยไปก้อยอยู่ดอก เฮ้ย เป็นแต่รูปลักษณ์ รูปลักษณ์ ก็ซั่นก็ไปหาแก้แง่งกันตัว ครับ บ่ได้อีหลีก็ได้เนาะพี่น้องเนาะ บ่อึดดอกพี่น้องครับ แนววิธีการหาพี่น้องครับผมครับ แต่ว่ามื้อนี้ก็อยากโชว์พี่โชว์น้องซื่อๆ เนาะ มาซักเนาะ แม่นครับผม เป็นวิธีการลากแหพี่น้องครับผมครับ แต่ว่าจะมาลุ้นนำกันเบิ่งว่าจะได้หรือบ่ได้ เอ้า ไปพี่น้องครับ มันสิสุดแล้วล่ะ พาซักไป เฮาลุ้นไปอีกพี่น้องครับ เอ้า พี่น้องครับผมครับ บัดนี้เฮาไปเรื่อยๆ ซะก่อนพี่น้องเอ้ย โอ้ย มันขนลุกกระโดดกระเดียด โอ้ย ยังกับพันศักดิ์ จกกบ หูปลา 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 เฮ้ย พี่น้อง โอ้ สิบ่สำเร็จอีหลีบ่พี่น้อง สำหรับการลากแหนี่ เป็นไงพ่อถา ถ้าแต่เก่าเคยลากแต่เก่าเป็นไง มันได้บ่พ่อถาดูนี่ โอ้ แต่ก่อนมันก็ได้อยู่ดิ เอ้า หอยนี่พ่อถาเอ้ย ฮะ อ๋อ อันนี้บ่เอานี่ เอา เกี่ยวแต่ปลา เอา ไป ไป งาไม้บ่เอา โขนได้หลาย หมูซีดีอยู่ ปลามันสิเข้านำฮูนำหยังเนาะ โอ้ย ปลาก็ได้พี่น้องเอ้ย ฉลาดเด้พี่น้องครับ แต่ว่าคิดว่าย่านปลาพี่น้องครับ มันสิออกนำไฮ่นาแล้วเนาะ พ่อถาเนาะ เออ ปลามันสิขึ้นมาเพียเด้อ ว่างั้น ช่วงมันฝนตกอะนะ แม่น ปลาย่านมันออกจากอันนี้สิไปลงทุ่งไฮ่ทุ่งนาไปหาไข่หาหยังเนาะพี่เนาะ ระวังเด้อ ระวังเด้อ เอา พี่น้องครับผม เพราะว่ามันใกล้สิสุดแล้วพี่น้องครับผมครับ มื้อนี้ นี่ละ มันสักว่าหม่องมัน อันนั้นก็คือมันมาแข่นอยู่นี่แหละพี่น้องครับผม โอ้ อยู่เจียนี่ละเพิ่นว่า เออ นี่ละ สุดยอดตัวนี้แม่ หาแท้บัด คันมันไปไสบ่ได้ มันต้องตีกลับคืน เออ เอาดีๆ เลยบัดนี้ เอา มาพี่น้อง คันมันขึ้น มันมาตำตัวนี้ มันก็ตีกลับคืนไปเด้บัดนี้ แม่น บักคักนี่แหละ ปล่อยใหญ่เด้อ เอามันคือตื่น เฮ้ย คุณได้ยังตื่นไหม มันบ่เลิกมั้ง เอาพี่น้องครับผม มื้อนี้เฮาเบิ่งก่อนนะ เบิ่งก่อนนะพี่น้อง บ่แน่ได้โดดตำแหสวนออกมาเด้อนี่พี่น้องเอ้ย แม่น นี่ละ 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 หม่องช็อตเด็ดพี่น้องครับ มื้อนี้เฮา ยกขึ้นสูงๆ หน่อยเด้อลุงอากเอ้ย รถไกลแหเลยดิ ไกลครับ เฮ้ย ขาลงเลยฝั่งนั้นเนี่ยบ่ายเลย บัว เอาพี่น้องครับ เบิ่งนำกันครับพี่น้องครับ เดี๋ยว เอาลง เดี๋ยวมันสุดซะก่อน เอาปลาคอใหญ่บัด อยู่นี่แล้วติ เออ มันนำบ่รอด นำบ่ผ่าน บ่ผ่านสัก บ่ เอาบัดนี้พี่น้อง ลองเบิ่งก่อนนะพี่น้องเอ้ย นี่อะ ซากเอ็ดซากหาแล้วมาซากนอกการหาแบบนี้ก็ได้นะครับเนาะ ว่ามันสิได้พี่น้องครับ ลองลุ้นนำกันเบิ่ง มันตักคือว่าสิ แม่น ตัว เออ ได้บ่ได้ก็สั่งมันเนาะ ปัดหลังเนาะ ได้แน่บ่ได้แน่ก็เป็นเรื่องธรรมดาครับพี่น้องครับผม เพราะว่าเฮามาหา เฮามาหา บ่ได้มาเอาพี่น้องครับ คือพรานศักดิ์ว่าล่ะ เบิ่งซะก่อน อู้ พี่น้องครับ คอบักยาวลากมาเด้ คือบ่เข้าเนาะพี่น้อง ซาแต่เก่าเฮาแกงแงงกันหยังยังติดอยู่เนาะ ตัวบุลุ่มบุ้มบั้มขึ้นมาให้ได้พี่น้อง มันก็เปืนออกจากกัน หยังล่ะ หยัง โอ้ย เฮ้ย เนาะพี่น้อง พ่อเฒ่าแม่ พ่อเฒ่ามาหยอดลูกเขยดิ ปางบ่ได้อีก โอ้ย ปลา โอ้ย อ่ะ พี่น้องครับ มื้อนี้เป็นไงครับ พรานศักดิ์ก็ถือว่าบ่สำเร็จปานใดเนาะครับเนาะ บ่ครับ บ่ ครับผมครับ บ่หมาน มื้อนี้บ่หมาน แต่ก็บ่เป็นหยังพี่น้องเอ้ย ได้มาหาอยู่หากินให้พี่น้องได้เบิ่งพี่น้องครับ มันก็คือว่าแหละพี่น้องครับ แล้วแต่จังหวะมัน เออ มีทั้งหมานทั้งบ่หมานพี่น้องครับ แต่ว่าบ่ได้หนึ่งก็ต้องหาแนวหนึ่งคือเก่า ครับผม เพราะว่านี่แหละครับพี่น้องครับ ต่อไปเด้อพี่น้องเด้อ ว่าสิพาพ่อแม่พี่น้องไปหาหยังเด้อพี่น้องเด้อ ครับผม ก็จะฝากติดตามกันนะลูก พรานศักดิ์เนาะ ครับผม พร้อมทั้งลูกอากแน่พี่น้องครับ เอาพี่น้องครับ สำหรับคลิปนี้พรานศักดิ์วิถีอีสานไว้เท่านี้ครับพี่น้องครับ ครับ